สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกเนาะค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันศุกร์แล้ว เป็นวันศุกร์วันที่ 7 เนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง เห็นอยู่นี่ของดาดาพารวยค่ะ คนสวยในช่อง วันที่ 5 ที่ผ่านมาเนาะค่ะพี่น้อง เพิ่นเข้าไป 6 อยู่เนาะ เข้าไป 6 เจ๊ตาให้เบิ่งสองรอบ สองงวดเนาะค่ะ วันที่ 3 เพิ่นเข้าไป 12 เนาะค่ะ ล่างตรงๆ สองงวดค่ะ ของดาดาคนสวย ดาดาพารวย คนสวยในช่องเนาะค่ะ มาตามกันต่อไปใหม่มื้อนี้เนาะ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ ดาดาพารวย เป็นกำลังใจให้กันและกันนะคะ กราบขอบบุญขอบคุณสำหรับแนวทางค่ะ ที่ดาดาพารวยเอามาให้เจ๊ตาวางทางช่องเนาะค่ะ เป็นแนวทาง กราบขอบพระคุณเป็นอย่างสูง เอามาตามกันใหม่ เป็นมื้อใหม่ค่ะ เป็นวันศุกร์แล้วเนาะ วันศุกร์แล้ว มาตามต่อกับคนสวยดาดา แคปหน้าจอ เตรียมแคปหน้าจอไว้ค่ะ ไผจะไปต่อกับดาดาพารวยคนสวยในช่อง เตรียมแคปหน้าจอเนาะค่ะ ไปต่อ วิ่งรูดค่ะ ลาวพัฒนาวิ่งรูด ของดาดาพารวย เพิ่นให้มา เพิ่นให้มาค่ะ 3 กับ 4 สองตัวสองหางค่ะ 34 กับ 67 34 43 67 76 กลับมาให้พร้อมอย่างดี ดาดา สามตัวค่ะ สามตัวเพิ่นให้มาหางเดียว 734 สี่ตัวค่ะ สี่ตัวก็หางเดียว จับตามองพี่น้องเอฟซีของดาดา จับตามอง สี่ตัวหางเดียวค่ะ สี่ตัวหางเดียว 6734 วิ่งรูดเพิ่นเด่นท่อกันค่ะ คนสวยในช่องเด่นเท่ากัน 3 กับ 4 เน้น 34 กับ 67 ค่ะ สองหางเพิ่นก็เน้นสองหางเนาะ ตัวนี้เป็นตัวกลับเนาะพี่น้อง น้อยๆ แข็งๆ เน้นๆ เจาะๆ ของดาดาพารวย สามหางก็มีสามตัวค่ะ สามตัวหนึ่งหาง ให้มาหนึ่งหาง 734 นี่ก็สี่ตัวเนาะค่ะ สี่ตัวมีหนึ่งหาง 6734 จับตามองพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เป็นไปได้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชม เป็นอย่างสูงค่ะพี่น้อง เป็นเพียงแนวทางเนาะ มาได้ หลุดได้ อะไรก็เกิดขึ้นได้ มาไปลุ้นไปต่อกัน กับดาดาพารวยค่ะ มื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาของเพิ่น ไผจะตามต่อก็แคปหน้าจอค่ะ แคปหน้าจอไว้เนาะ แคปหน้าจอไว้ไปลุ้น ไปพิจารณามื้อแลงค่ะ ไปพิจารณามื้อแลง แคปหน้าจอค่ะ แล้วไปต่อ มาไปต่อกับ อ.สมใจค่ะ อ.สมใจวันที่ 5 ลาวพัฒนาเนาะค่ะ 92629 หลุดไปเนาะค่ะ เพิ่นหลุดบ่เดิน ครับ ขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะค่ะ ที่แนวทางเพิ่นหลุดไปเนาะ บ่มาบ่เดิน ขออภัยแทนเพิ่นค่ะ มาไปต่อไปใหม่มื้อนี้กับ อ.สมใจเนาะค่ะ เป็นวันศุกร์วันที่ 7 เนาะ เป็นวันที่ 7 เอา เจ๊ตาให้กำลังแรงใจคือเก่าค่ะ ให้กำลังใจซึ่งกันและกันเนาะ หลุดไปแล้ว งวดเก่า งวดเก่าหลุดไป งวดใหม่มาเนาะค่ะ มาไปต่อกันกับเพิ่น อ.สมใจเนาะค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 8 สองตัวสี่หาง 18 17 85 84 เบิ้ล 11 กับ 88 ค่ะ สามตัวสามหาง 185 817 118 วิ่งรูดค่ะ วิ่งรูด 1 กับ 8 เด่นท่อกันเด้อค่ะ เอฟซี วงกลมให้ท่อกัน 1 กับ 8 สองตัวค่ะ เพิ่นเน้น สองตัวเน้นหนึ่งหาง 18 กับ 85 เนาะค่ะ สามตัวเน้นสองหางค่ะ 185 118 ไผชอบก็จัดค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ แนวทางพ่อเก่งค่ะ เอาไปพิจารณากันต่อมื้อแลงค่ะ ลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ ไผชอบก็จัดไป แคปหน้าจอไว้ค่ะ พี่น้องเอฟซี อ.สมใจเนาะ ไผจะตามกับเพิ่น เบิ่งไว้ แคปไว้ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็เอฟซีค่ะ เอฟซีขาดบ่ได้ที่เข้ามาเป็นกำลังใจให้ค่ะเจ๊ตา ว่าซั่น มาเป็นกำลังใจให้เด้อครับเจ๊ตา ว่าซั่น โอ้ย กราบงามๆ ขอบพระคุณอย่างสูงค่ะ กำลังแรงใจของเจ๊ตาเนาะ มาต่อซองสุวรรณค่ะ ซองสุวรรณ ของเพิ่นก็หลุดไปเนาะพี่น้อง วันที่ 5 926 สามตัวบน 29 ล่าง ของซองสุวรรณ วันที่ 3 เพิ่นเข้าไปอยู่ค่ะ คลิปนี้เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ สองงวด วันที่ 3 กับวันที่ 5 ซองสุวรรณเนาะ นี่จะเป็นวันที่ 7 ค่ะ เป็นแนวทางใหม่ของเพิ่นละ ไปลุ้นกันต่อ เอฟซี ซองสุวรรณ ไผจะไปต่อมื้อแลงกับเพิ่น 2 ทุ่มครึ่ง ก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมแคปหน้าจอ 2 ทุ่มครึ่ง ใครจะไปต่อกับซองสุวรรณเนาะ วิ่งรูดค่ะ วิ่งรูด ซองสุวรรณให้มา 7 กับ 9 สองตัวค่ะ สองตัว 73 75 93 95 เบิ้ลค่ะ 77 99 สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 793 วิ่งรูดค่ะ 9 ตัวเดียว เพิ่นให้มา 9 ตัวเดียว 93 95 ค่ะ สองตัวเน้นสองหาง 93 95 793 เน้นหางเดียวเนาะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟังไว้เป็นเพียงแนวทาง มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะพี่น้อง ถ้ามาก็ดีใจนำ ถ้ามีผู้ตามผู้ใดผู้หมานก็หังดีใจเนาะ ก็เป็นเพียงแนวทางเนาะค่ะ คลิปนี้ถ้าเอฟซีใหม่ผ่านเข้ามาค่ะพี่น้อง ถ้าเห็น ถ้าชอบคลิปนี้เนาะ ยังบ่ทันกดติดตาม ก็ฝากกดติดตาม กดไลค์ กดหัวใจเนาะ เป็นกำลังใจให้กันและกันค่ะพี่น้อง กราบขอบพระคุณหลายๆ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ กระดิ่งแจ้งเตือนค่ะ เอาแคปหน้าจอซองสุวรรณค่ะ ชอบก็จัด ขัดก็ผ่าน คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีมื้อแลงกับลาวพัฒนา 2 ทุ่มครึ่ง มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ